Hi, 第二个 I'm from India. 我会说中文一点点。 How long you stay in China? 2年多， 2年多就可以说这么快。有很多中国的朋友。中国朋友。So how many times have you traveled to 云南？这个我第一次来了。第一次你就赶上这么好的节日哎。现在呢就要开始我们的长街宴了，这是属于云南1年1度非常大型的活动，整个绿春的男女老少，所有的乡里乡亲全都出动了。每年都会有许多国际网红来此打卡。Hello， สบายดีเรา สบายดี So you all from Laos? Yes. สบายดีตอนนี้เราอยู่ที่วิชูแลนด์อยู่ที่งานเลี้ยงของคือโต๊ะ 3,000 โต๊ะโคตร amazing ไง so amazing